안녕하세요. 돌리나입니다. 이번 포인트는 울진의 국립수산과학 동해연구센터 앞쪽에 있는 소나무숲 노지 캠락 포인트입니다. 이쪽 포인트는 로드뷰로 보시면 확실하게 알 수 있는데 한번 보여드릴게요. 이렇게 보시면 이렇게 소나무숲이 있고 밑에 이쪽에 다 텐트를 칠 수가 있거든요. 이쪽 부분에 노지 캠핑을 할 수 있는 그런 공간이 있습니다. 바로 앞에는 또 바다기 때문에 원투 캐스팅 해가지고 낚시도 가능한 그런 포인트입니다. 보시는 것처럼 소나무 숲 밑에 이렇게 공간들이 다 있거든요. 이런 식으로 차를 세울 수가 있고 옆에 이렇게 또 텐트도 칠 수 있는 그런 포인트입니다. 포인트의 모습이 이런 식으로 생겼습니다. 소나무 숲이 이 정도 구간이 다 소나무 숲이거든요. 이쪽에서 캠락 하시고 앞에 나와서 이렇게 원투 캐스팅해서 낚시가 가능한 그런 포인트였고요. 혹시 노지 캠핑하면서 낚시하시고 싶으신 분들은 울진에 이 포인트도 나쁘지 않습니다. 해변 낚시를 해야 되기 때문에 양태나 광어, 그다음에 뭐 가자미 그런 어종들이 나오는 그런 포인트입니다. 이것으로 영상을 마치고요. 또 다른 좋은 포인트들 계속해서 소개해 드리도록 하겠습니다. 구독과 좋아요는 영상 만드는데 큰 힘이 되니까 꼭 한 번씩 눌러주세요. 감사합니다.